สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกันยามแลงพี่น้อง กินข้าวแลงแล้วบ่จ้ะ กินข้าวแลงกับหยังนอ อากาศหนาวเนาะ ดูแลเบิ่งแยงสุขภาพเด้อพี่น้องเด้อ ให้สุขภาพร่างกายแข็งแรงสู่ผู้สู่คน บ่แม่นเป็นคุณหมอนะ แต่เป็นห่วงว่าซั่นเนาะ ข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินคนดังต่างๆ ค่ะ คลิปนี้เกี่ยวกับอีหล่าอุ๋งอิ๋ง เกี่ยวกับสาวน้อยเพชรบ้านแพง เกี่ยวกับภาพยนตร์เรื่องหอบฝันพี่น้อง พอดี เห็นบอสโจ เพิ่นเปิดโตคนที่จะมาแสดงเป็นอีหล่าอุ๋งอิ๋ง ตอนเป็นเด็กน้อยพี่น้อง คือภาพยนตร์เรื่องหอบฝัน เป็นเรื่องราวชีวิตเกี่ยวกับอีหล่าอุ๋งอิ๋งเนาะ ตั้งแต่เป็นเด็กน้อยมา จนฮอดพี้ละมั้งเนาะ ฮอดมื้อเป็นซุปตาร์หมอลำ ผู้ประสบความสำเร็จอย่างมากนะคะพี่น้อง เป็นคนที่ประสบความสำเร็จอย่างสูง อย่างหลาย อย่างยิ่งใหญ่ แล้วก็รวดเร็วพี่น้องคะ หลังจากมาอยู่นำพ่อโจ บ่จักปีแม่นบ่ 2-3 ปีแค่นั้น ประสบความสำเร็จอย่างยิ่งใหญ่ ประสบความสำเร็จแบบบ่คิดว่าสิได้เห็นเร็วปานนี้พี่น้อง แต่เกิดขึ้นแล้ว เกิดขึ้นจริงกับชีวิตอุ๋งอิ๋งเพชรบ้านแพง แล้วเรื่องราวชีวิตของอีหล่าอุ๋งอิ๋ง เฮากะฮู้กันอยู่พี่น้อง เห็นตั้งแต่แรกๆ เบิ่งคลิปใดก็ฮ้องไห้นำ เบิ่งคลิปใดก็น้ำตาไหลนำ ฮ้องเพลงออกมาแต่ละเทื่อ บ่ว่าโตเพิ่นไห้ก็เฮาไห้ ไห้น้ำตาไหลนำ จักเป็นอีหยัง ผัดว่าเห็นอีหล่าอุ๋งอิ๋งยามใดทีแรกน่ะเนาะ จักเป็นอีหยัง ไห้นำ อย่าว่าจั่งซั้นเถาะ ขนาดสาวน้ำเย็นไปถ่ายคลิปอยู่หน้าเวที ยังไห้นำลูก ว่าซั้นเถาะ นี่ล่ะ ประมาณนั้นเลยทีเดียว หลังจากนั้นก็ได้ บอสโจเนาะ เพิ่นก็ได้ตั้งใจว่าซั้นเถาะ ร่วมมือกัน พ่อเอกแม่น้อย เพิ่นคุยกัน เสี่ยนนท์ สู่ผู้สู่คน เพิ่นตกลงจะสร้างหนังเรื่องนี้ หอบฝันพี่น้อง หนังเกี่ยวกับชีวิตอีหล่าอุ๋งอิ๋ง ซึ่งมื้อนี้ค่ะ เพิ่นเปิดโตคนที่จะมาแสดงเป็นอีหล่าอุ๋งอิ๋งตอนเป็นเด็กน้อย นั่นคือน้องยูมิ น้องยูมิ เป็นคนจังหวัดอุดรธานีพี่น้อง ฮ้องเพลงพี่อุ๋งอิ๋งได้ ฮ้องเพลงได้ หน้าตาคือพี่อุ๋งอิ๋งพี่น้อง สาวน้ำเย็นว่า เออ คืออยู่เด้พี่น้อง ก็คืออยู่เนาะ แล้วน้ำเสียง หน้าตา ฮ้องเพลงได้คือว่านั่นล่ะเนาะ เพิ่นก็คัดมาแล้วล่ะ เพิ่นว่ามีคนแบบส่งข้อมูลเนาะ สมัครเข้ามานั่น ประมาณ 200 กว่าคนพู้นเด้ เพิ่นก็คัดมาแล้ว บอสโจลาวคัดมาแล้วอย่างดี คือได้คนนี้ล่ะ ได้น้องยูมินี่ล่ะพี่น้อง เพิ่นก็เลยเอามาเปิดโตเนาะ มาเว้าให้ฟังเบิ่งหั้นนี่ อันมาเบิ่ง สาวน้ำเย็นก็เข้าไปเบิ่งนำอยู่เบิ่งหั้นนั่นนะคะ ก็คือเพิ่นก็มาเปิดโตให้ได้ฮู้จัก แล้วเพิ่นก็บอกว่าวันที่ 22 พฤศจิกายนนี่ เป็นกำหนดมื้อที่จะบวงสรวงภาพยนตร์เรื่องหอบฝันพี่น้อง น้องยูมิก็ต้องมาร่วมงานอยู่แล้วนะคะ ก็มานำนะคะ มื้อนั้นเพิ่นก็จะบวงสรวง แล้วก็วันที่ 23 พฤศจิกายนเป็นต้นไป เพิ่นก็จะเริ่มถ่ายทำหนังเรื่องหอบฝันนะคะพี่น้องคะ เริ่มถ่ายทำหนังเรื่องหอบฝัน ซึ่งก่อนหน้านั้นเพิ่นก็มีเปิดโตผู้กำกับ เปิดโตผู้กำกับ ซึ่งเคยร่วมงานกันมาก่อน เคยร่วมงานกันมาก่อน เฮ็ดเป็นอันสาวน้อยเพชรบ้านแพง ไอ้เดอะซีรีส์นะคะพี่น้อง ที่เฮาได้หัวกันนั่น เห็นบ่ เพิ่นก็เปิดโตก่อนหน้านี้ ก็คือคุณแบงค์ ท้องทุ่งเนาะพี่น้องเนาะ ซึ่งก็เห็นเพิ่นพากันไปเบิ่งโลเคชั่นในการถ่ายทำ เลาะทุ่งนา เลาะอิหยังแบบว่า เห็นเพิ่นไปเบิ่งสถานที่ เขาเอิ้นว่าโลเคชั่นในการที่จะถ่ายทำหนังเรื่องหอบฝัน เกี่ยวกับชีวิตของอีหล่าอุ๋งอิ๋งนำ ก็คือชีวิตตั้งแต่เป็นเด็กน้อยเป็นต้นมา จนฮอดมื้อประสบความสำเร็จอย่างยิ่งใหญ่นี่ล่ะพี่น้องค่ะ และการที่เพิ่นเฮ็ดหนังเรื่องหอบฝันเทื่อนี้ คือทุกอย่างเนี่ย ทุกอย่างเฮ็ดถ่ายทำแบบเดียวกันกับหนังใหญ่ว่าซั่นเถาะพี่น้อง แต่เพิ่นบ่ได้ฉายในโรงภาพยนตร์ เพิ่นจะเอาฉายในกลุ่มปิดเท่านั้นว่าซั่น งานนี้ถ้าผู้ใดอยากเบิ่งต้องเข้ากลุ่มปิด ซึ่งเพิ่นจะขายบัตร 179 บาท นะคะพี่น้อง ขายบัตร 179 บาท สาวน้ำเย็นก็เชื่อว่าพ่อๆ แม่ๆ เอฟซีเนาะ ก็จะเข้าไปเบิ่ง เข้าไปเบิ่ง เพราะว่าเป็นหนังเกี่ยวกับชีวิตลูกสาว จั่งใดก็ต้องเข้าไปเบิ่งอยู่แล้ว จั่งซี้นะคะ ก็ถือว่าเป็นความตั้งใจของบอสโจเพิ่นเนาะ เพิ่นเว้าตั้งแต่แรก เพิ่นว่าจะเอาฉายในกลุ่มปิดเท่านั้นนะคะ บ่คือคายอ้อ คายอ้อน่ะเพิ่นฉายโรงหนังทั่วไปเนาะ โรงหนังใหญ่ บัดตานี้ ในส่วนของหนังเรื่องหอบฝัน เพิ่นจะฉายในกลุ่มปิด สาวน้ำเย็นก็เชื่อว่าพี่น้องพ่อๆ แม่ๆ เอฟซีอีหล่าอุ๋งอิ๋ง ก็สิตามกันเข้าไปเบิ่งในกลุ่มปิดนั่นล่ะ สำหรับภาพยนตร์เรื่องหอบฝันนะคะพี่น้อง ก็เว้าสู่กันฟังเนาะ เห็นน้องยูมิเบิ่งหั่นนี่ ฮ้องเพลงพี่อุ๋งอิ๋งนำเด้ ฮ้องหอบฝันมาหลังฮ้านนี่ล่ะ อีหล่าอุ๋งอิ๋งนำนะคะ ก็น่าจะเป็นคนที่มีความสามารถพอที่จะมาแสดงได้อีหลีนั่นล่ะ บอสโจเพิ่นจั่งได้คัดเลือกแล้วนะคะ แล้วก็เปิดโตอย่างเป็นทางการพี่น้อง คือเพิ่นมาเว้าสู่ฟังแบบ มาแนะนำอย่างเป็นทางการเนาะ ว่านี่ละคนที่จะมาแสดงเป็นอีหล่าอุ๋งอิ๋ง ซึ่งก็ถือว่าเป็นก้าวสำคัญเนาะ เป็นก้าวสำคัญ เป็นก้าวแรก เป็นก้าวสำคัญสำหรับชีวิตของน้องยูมิคือกันเด้พี่น้อง ถ้าแสดงได้ดี ถ้าฮ้องเพลงได้ ก็บ่ฮู้นะว่าอนาคตสิเกิดหยังขึ้นว่าซั่นเนาะ แต่หนังเรื่องนี้จั่งใดจั่งใดก็ต้องเบิ่งให้ได้ คือว่าเนาะพี่น้องเนาะ ก็ต้องเบิ่งให้ได้ หอบฝัน ชีวิตอุ๋งอิ๋ง เพชรบ้านแพง แล้วมื้อนี้นะพี่น้อง จอบส่องไปทางบ้านอีหล่าอุ๋งอิ๋งมื้อนี้ เห็นเพิ่นไปเขียนท้องพ่อนนท์แหมพี่น้องเอ้ย จะแม่นคักหลาย สาวน้ำเย็นมีเวลาได้เบิ่ง เห็นคลิปพ่อนนท์เนาะ เพิ่นไปเขียนท้องพ่อนนท์ แล้วก็เห็นนำพ่อเอก เห็นนำพ่อเอกนั่น เพิ่นพากันหันหมูบ่มื้อนี้ โอ้ย เป็นตาแซ่บหลายพี่น้องเอ้ย ลมหนาวแบบนี้เนาะ หันหมู ก็ถือว่าเป็นอีกมื้อเนาะของการพักผ่อนอยู่กับบ้านนะคะ สำหรับอีหล่าอุ๋งอิ๋ง เอ้า ส่งข่าวกันพี่น้องค่ะ เว้าสู่กันฟัง ดูแลเบิ่งแยงสุขภาพละกันเนาะพี่น้องเนาะ อากาศหนาวมาช่วงนี้ อย่าลืมดูแลเบิ่งแยงสุขภาพ บ่ได้เป็นหมอนะ แต่เป็นห่วง แล้วก็ฝากพี่น้องนำค่ะ ฝากพี่น้องติดตามเฟซบุ๊กส่วนตัวสาวน้ำเยิน ซึ่งบ่ได้เล่นมาโดนพี่น้อง เพิ่งกลับไปเล่นได้เดือนกว่าๆ ฝากติดตามด้วยเด้อค่ะเด้อ เฟซบุ๊กดีเจสาวน้ำยืนนะคะ จะต่างกันกับทางเพจนะ เพจนี่จะเป็นดีเจสาวน้ำยืนอีสานอ่อนซ่อน กับทางยูทูบ แต่ถ้าเฟซบุ๊กส่วนตัวนี่จะเป็นดีเจสาวน้ำยืน ฝากพี่น้องนะคะ ขอบคุณหลายๆ ค่ะพี่น้องค่ะ เดี๋ยวจั่งพ้อกันใหม่ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ